안녕하십니까. 강영은의원TV 이영윤 원장입니다. 오늘은 만성적인 기침과 가래에 효과적인 한약을 소개해 드리려고 합니다. 바로 맹문동탕입니다. 맹문동탕의 적응증은 가래가 끊이지 않는 기침, 기관지염, 그리고 천식입니다. 기관지염은 기침을 주소증으로 하고 과량의 객담, 그러니까 가래가 동반되기도 합니다. 이때 1년 중에 3개월 이상 기침 가래가 계속되고 이러한 증상이 2년 이상 지속되는 경우에 만성기관지염의 기준을 충족하게 됩니다. 천식이나 만성기관지염, 이런 만성적인 증상의 경우에는 비교적 치료가 장기적이기 때문에 첩약으로만 장기간 치료하는 것은 약간 부담스러울 수 있습니다. 그럴 때 복용도 간편하고 효과도 어느 정도 보장이 되는 탕약을 건조시켜 조제한 X과립제를 복용해서 증상을 해소하고 관리하는데 좋은 방법이 됩니다. 맹문동탕의 경우에 구심성 신경흥분을 억제하고 기도 점막에 대한 항염증 작용이 있어서 기침을 억제하고 염증으로 인한 가래 형성을 줄여줘서 기관지염에 대한 효과가 입증된 한약입니다. 천식의 경우에도 5세에서 18세 사이에 천식 환자 100명을 대상으로 4개월 동안 감이 맹문동탕 천식 치료 효과에 대해서 시험을 실시했는데요. 세 그룹으로 나뉘어서 저용량 감이 맹문동탕군, 두 번째는 고용량 감이 맹문동탕군, 그리고 세 번째는 복약하지 않은 대조군. 무작위 배정하고 실험을 진행한 결과 감이 복용탕을 복용한 2개의 그룹에서만 FEV1 및 증상이 대조군에 비해 유의미하게 개선되었습니다. 고용량군과 저용량군 간의 유의미한 차이는 발생하지 않았습니다. 복용 방법은 1일에 3번, 식전이나 식간에 복용하십니다. 성인은 한 포, 만 11세 미만은 4분의 3포, 만 7세 미만은 2분의 1포, 만 1세 미만은 4분의 1포 복용합니다. 복용 시에 물에 타서 드시지 마시고 입에 털어 넣은 다음에 물로 삼키는 방법으로 복용해 주세요. 소아의 경우에는 먹기 힘들어 하니까 주스와 함께 넘기셔도 괜찮습니다. 만성적인 기침 가래나 기관지염, 천식 때문에 일상생활에도 불편을 느끼실 뿐만 아니라 수면에도 지장을 받으시는 분들이 많으십니다. 효과적이고 부담 없는 맹문동탕 과립제로 치료를 시작해 보시기 바랍니다. 시청해 주셔서 감사합니다.